رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި ވާދަވެރި މުބާރާތުގަ އިންސާފުކުރާ އެންމެހާ ހުނަރުވެރި ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދިވެހި އަދަބިއްޔާތާ މެދު އަޅުގަނޑުގެ ނަޒަރިއްޔާތު ވަރަށްވެސް ތަފާތު. ކޮންމެއަކަސް އަޅުގަނޑު މިއަދު އިންސާފު ކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދިވެހި އަދަބިއްޔާތާ މެދު އަޅުގަނޑު ދެކެނީ. އާދެ، ޝައްކެއްވެސް ނެތް. ދިވެހި އަދަބިއްޔާތާ މެދު އަޅުގަނޑު ދެކެނީ ވަރަށްވެސް ފައްސިކޮށް، ވަރަށްވެސް ފަހިކޮށް، ވަރަށްވެސް އުއްމީދީ ނަޒަރަކުން، ވަރަށްވެސް ޗާލުކޮށް. އަޅުގަނޑު ދިވެހި އަދަބިއްޔާތާ މެދު ފަހިކޮށް ދެކޭ ވަރަށް ގިނަ ސަބަބުތައް އެބަހުރި. އަޅުގަނޑު ދިވެހި އަދަބިއްޔާތާ މެދު ފަހިކޮށް ދެކެނީ އެއް ސަބަބެއް ދެ ސަބަބެއް އޮވެގެނެއްވެސް ނޫން. އަޅުގަނޑު ދިވެހި އަދަބިއްޔާތާ މެދު ފަހިކޮށް ދެކޭ ވަރަށްވެސް ގިނަ ސަބަބުތައް އެބަހުރި. އަޅުގަނޑު ދިވެހި އަދަބިއްޔާތާ މެދު ފަޚުރުވެރިވަނީ، އަޅުގަނޑުމެންގެ ދިވެހި އަދަބިއްޔާތަކީ ލިޔުންތެރިކަމެއް އޮތް އަދަބިއްޔާތަކަށް ވާތީ. އަޅުގަނޑުމެންގެ ބަހުން މަޒުމޫނު ލިޔެވޭ، ވާހަކަ ލިޔެވޭ، ސަމާސާ އަދަބު ލިޔެވޭ، އެއްކޮޅަށް ވާހަކަ ދައްކާ ލިޔުން ލިޔެވޭ، ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުން ލިޔެވޭ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑު ދިވެހި އަދަބިއްޔާތާ މެދު ފަޚުރުވެރިވަނީ، އަޅުގަނޑުމެންގެ ދިވެހި އަދަބިއްޔާތަކީ ލިޔުންތެރިކަމެއް އޮތް، ދިވެހި ބަހުން ގަލަން ނުހިނގާ ހަމަ އެއްވެސް ދާއިރާއެއް ނެތުމުން. އާދެ، އަޅުގަނޑުމެންގެ އަދަބިއްޔާތަކީ ޅެންވެރިކަމެއް، ޅެންވެރިކަމުގެ ބާވަތްތައް ގިނަ އަދަބިއްޔާތެއް. އަޅުގަނޑުމެންގެ އަދަބިއްޔާތު މިއަދު މިވަނީ ބޮކި ފުރާޅު އަލިން ދިއްލާލެވިފަ. އަޅުގަނޑުމެންގެ ޅެންވެރިކަމުގަ ބަނދި އެހާ ގިނަ، ކާ އެހާ ޗާލު، ފަރިހި އެހާ ހިތްގައިމު، ރައިވަރާ ޅެމަކީ މިއަދު އަޅުގަނޑުމެންގެ ހިތްތަކަށް ފިނިކަން ގެނެސްދޭ އެކެއްޗެއް. އަނބާޔާއި ލަވަޔަކީ މިއަދު އަޅުގަނޑުމެން އެ އަޑު އަހާލާ ހިތްވާ އެއްޗެހިން. އެހެން ކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، ދިވެހި އަދަބިއްޔާތާ މެދު އަޅުގަނޑު ފަހިކޮށް ދެކެނީ، ދިވެހި އަދަބިއްޔާތަކީ ޅެންވެރިކަމުގެ ބާވަތްތައް ގިނަ އަދަބިއްޔާތަކަށް ވާތީ. އާދެ، ދިވެހި އަދަބިއްޔާތަކީ، ދިވެހި ޅެންވެރިކަމަކީ އަޅުގަނޑުމެންގެ އިހުސާސްތަކާ، ޖަޒުބާތުތަކާ ކުޅެލާ އަދަބިއްޔާތެއް. ހިންގަވާ ބައްލަވަން، އޭ ބަލަ ކޮއްކޯ، އޭ ކޮއްކޯ، ހީލަބަލަ. މި ލަވަ އަޑުއިވުމުން ތީ ކޮންމެ ބޭފުޅެއްގެ އަމިއްލަ ގިލިގިލި ކޮއްޓާލާހެން ހީވާނެ. ހިންގަވާ ބައްލަވަން، މަންމަ ވާހަކަ، މި ވާހަކަ ކިޔާ ކޮންމެ މީހަކު ރޯލާނެ. ޔަމަނުގެ މައުސޫމާ މި ރައިވަރު އަޑުއަހާ ކޮންމެ މީހެއްގެ ލޮލުން ކަރުނައެއް ނީރާލާނެ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، ދިވެހި އަދަބިއްޔާތާ މެދު އަޅުގަނޑު ފަހިކޮށް ދެކެނީ، ދިވެހި އަދަބިއްޔާތަކީ އަދި ޅެންވެރިކަމަކީ އަޅުގަނޑުމެންގެ އިހުސާސްތަކާ، ޖަޒުބާތުތަކާ ކުޅެލާ އަދަބިއްޔާތެއް. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި އަދަބިއްޔާތަކީ ތައުލީމީ ބާރެއް ލިބިފައިވާ އަދަބިއްޔާތެއް. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން މިއަދު މާސްޓަސް ޑިގްރީ ފެންވަރަށް ކިޔެވޭ. އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގައި މިއަދު ދިވެހި މާއްދާއަކީ ވަރަށްވެސް ކުދިން ކިޔަވާ ހިތުން ކިޔަވާ މާއްދާއެއް. އަޅުގަނޑުމެން މިއަދު މި ކިޔަވާ އިސްލާމް ގުރުއާން ފަދަ މާއްދާތަކީ ވެސް އަޅުގަނޑުމެން މިއަދު ދިވެހި ބަހުން ކިޔަވާ މާއްދާތަކުން. އެހެން ކަމުން އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި އަދަބިއްޔާތާ މެދު އަޅުގަނޑު ފަޚުރުވެރިވަނީ ދިވެހި އަދަބިއްޔާތަކީ ތައުލީމީ ބާރެއް ލިބިފައިވާ އަދަބިއްޔާތަކަށް ވާތީ. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ، ދިވެހި އަދަބިއްޔާތާ މެދު އަޅުގަނޑު ފަހިކޮށް ދެކެނީ، ދިވެހި އަދަބިއްޔާތަކީ ލިޔުންތެރިކަމެއް އޮތް، ޅެންވެރިކަމުގެ ބާވަތްތައް ގިނަ، އަޅުގަނޑުމެންގެ އިހުސާސްތަކާ، ޖަޒުބާތުތަކާ ކުޅެލާ، އަދި ތައުލީމީ ބާރެއް ލިބިފައިވާ އަދަބިއްޔާތަކަށް ވާތީ. އަޅުގަނޑުގެ ދުޢާއަކީ، ތިޔައިން ކޮންމެ ބޭފުޅަކީ ވެސް ދިވެހި އަދަބިއްޔާތާ މެދު ފަޚުރުވެރިވާ، ފައްސިކޮށް ދެކޭ ބައެއްކަމުގައި ވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.